หลายๆ เอาหลายๆ เด้อ เพื่อการ โดยเฉพาะสมภารตังหลัง ชุดล็อกไว้ พักรถตี้เสาเรดาร์นะครับ ขอลาได้ พอไหนฮู้ประกาม ทำไมอยู่ในฮ่มด้วยวะ โอ้ เนี่ยกั๋นนะ นะ อันน่ะ ครับผมครับ ตอนนี้ก่ำลังตั้งขบวนศรัทธาอยู่นะครับ ลากลงดอยค่อนข้างตี้จะลำบากหน่อย คนบ่ค่อยนักเต้าใด เตสน์ธรรมหน้าศพท่านพระครูวัดหนองหวาย ผู้ถึงแก่มรณภาพ มีคนจักตึงตังหน้าตังหลังนะครับ เพราะว่าลงดอยนะครับ ต๋อนนี้สวยขนาดนี้ ใกล้ๆ แล้วพี่น้อง พลังนี้ พลังมหาชนมหาศาลนี้ ตานแฮงตามมาเป๋นก๋ำลัง ก็จะดีแล้ว เอ้า ขอจ้วยกั๋นเน่อ ห้ามเบรกแหมหน่อย ขออนุโมทนาสาธุเน่อ สาธุ สาธุนะครับ ดีพอเขาสายไฟครับพี่น้อง วัดซ้ายให้หน่อย แงะซ้ายให้หน่อย ให้ได้อยู่ ได้อยู่ เอ้า เจอกันเด้อ เอาสิ ไป เอาไป จับสักไป ขอบคุณครับ นี่เห็นไหม ถอยไปก่อน ลูกแก้วไม่ได้มาเปียกหน่อย ขาจับไป เอาละ เต็มหมดแล้วครับ จับไป ไปเลย สาธุ ขอบคุณครับ ต๋อนนี้ก็จ้วยกั๋นได้พลัง มวลพลังมวลชนเด้อ พญาช้างสาร ดึงตังหลังไว้นะครับเด้อ ประคองเถิด อ่ะ จ้วยกั๋นเลยเบ่ง เออ ก็จ้วยกั๋นดึงพลังมวลชน สุขภาพแข็งแรง อายุวัฒโข อายุมั่นยืนยาว สุขวัฒนะ กำลังเน่อ เสียงดังจ๊างมหาศาล เอาดึง ดึง ดึง ข้างหน้าก็จ้วยกั๋นเน่อ คุณยายข้างหลังก็ดึงจ้วยกั๋นเลย เจื้อมหายามเลย เจื้อมยอดประชานะ เดี๋ยวก็ออกมาครับ โต๊ะ บังสติกก็แห่อีก ฟั่งไปนะ กั๋นนะวะ เข้าใจ๋ เจอไหมอ่ะ เนี่ย เดี๋ยวเฮาจะ ภาษาตุ๊ลุงฟังอารมณ์แล้วเนาะ เดี๋ยวเฮาจะทำพิธีตอดวางผ้าบังสุกุล เมื่อเรียบร้อย ยังเรียบร้อยก็เอาปราสาทขึ้น เอาสรีระสังขารตุ๊ลุง อาบน้ำมะพร้าว แล้วก็ลวด แล้วก็เอาวางก่อน ให้จัดเป๋นพิธีประชุมเพลิงเสร็จพิธีนะครับ จะปอกก่อ จะปอกก่อ ปอกก่อ นี่ตัวก่อ ไปหน้าก็ว่าไปหลังครับ ต่อตังหน้าว่าต่อตังหลัง เอาไปอยู่ตี้แดดเถอะนะ ปี้น้องศรัทธา เอาเฮ็ด แต่งเต็นท์หื้อละมั่งเฮ็ด ปัญหาออกกระจาย เอาเฮ็ด เอามาเต็มมันดูดี เออ ดูเป๋นแต๊เป๋นว่าแล้ว เออ มาเฮ็ดนั่งเต็นท์นั่งตี้เหนือเด้อ เฮ็ดจัดหอเฮ็ดจัดได้อย่างแปลกกับเจ้าแล้วครับ แล้วก็กราบไหว้สา นมัสการพระคุณเจ้าทุกรูปด้วยความเคารพยิ่ง ตลอดถึงผู้นำชุมชนนะครับ ฝ่ายปกครองชุมชนตำบลน้ำหลวง ป้อหนันอรุณสักครั้ง ฝ่ายบริหารจัดการ ท่านนายก ท่านมหาส่วนตำบลน้ำหลวงเฮา ตลอดถึงท่านสมาชิก อบต. ตลอดถึงท่านสมาชิกองค์การมหาส่วนจังหวัดเชียงใหม่ ท่าน สจ. นะครับ วันนี้ได้เกียรติมาร่วมเป็นประธานในฝ่ายของฆราวาสนะครับ ครับ ในวันนี้สรีระของตุ๊ลุงสอน พิพัฒโน ได้เข้ามาสู่ เพราะอันนั้นเอาโซล่า เพราะอันนี้มันเบนซิน เดี๋ยวซอยครับ เดี๋ยวเฮา ซึ่งลูกหลานวันนี้นะครับ คือญาติมิตรของตุ๊ลุงสอนนะครับ เขมะทะโร ซึ่งก็ลูกเต้าแล้วก็หลานๆ ของตุ๊ลุง รวมทั้งลูกของแม่เลียนนะครับ ก็ถือว่าได้นึกถึงบุญกุศลในครั้งนี้ ที่บรรดาท่านทั้งหลายให้เกียรติมาร่วมนะครับ ช่วยงานประชุมเพลิงศพของตุ๊ลุง วันนี้สำเร็จสิ้นไป จากนั้นก็ช่วงนี้ก็จะมีพิธีตอดวางผ้าบังสุกุลและไตรนะครับ ตามลำดับพิธีการ ฉะนั้นในส่วนของวันนี้ ตี้ทางเจ้าภาพก็จะได้มอบเป๋นค่าน้ำค่าไฟหื้อกับวัดนะครับ ฉะนั้นก็เอาเปิ้นไปลงตี้หน้าปราสาทตุ๊ลุงเลย ว่าตอนนี้ก็ได้ เอาตี้เลยก็ได้ครับ ตั๋วแทนกรรมการวัดห้วยป่าเจ้า นำเกียรติครับ เอาป้านอกแก้ว เอาไปวัดไปเอาครัวกำเดียวตี้ห้องนี้ก่อนนะ เป๋นพิธี นั้นก็อันดับแรกนี้ก็จะมอบหื้อกับกลุ่มแม่บ้าน เรียนเชิญตั๋วแทนกลุ่มสตรีแม่บ้าน บ้านเฮา บ้านนะครับ บ้านสันเดือเด้อ มาเลยครับ หลังจากมอบหื้อกับกลุ่มแม่บ้าน ก็จะมอบหื้อกับชมรมผู้สูงอายุบ้านสันเหนือ น้อมเจิญนะครับ ประธานในส่วนของผู้สูงอายุ ป้อหลวงประสงค์ สิริเรือนครับ ดีต้านป้อหลวงบ้านเฮา อันนี้ก็ต่อไปก็จะเป๋นโครงค่าน้ำค่าไฟนะครับ ชำระหนี้สงฆ์นะครับ ค่าน้ำค่าไฟหื้อกับวัดนะ เดี๋ยวรอป้านอสักกำ เออ มาแล้ว เดี๋ยวนะ เป๋นตั๋วแทนนะครับ ปี้น้อง ป้านอเลิศก็ได้ เออ มอบแทนเด้อ เอาเน่อ คณะศรัทธาญาติโยมเฮาต้านตังหลาย ลำดับต่อไปเฮาจะได้ถวายผ้าไตรบังสุกุลนะ ซึ่งจะเป๋นไตรเปิดนะครับ เฮาต้านตังหลายก็จะได้บำเพ็ญกุศล ถ วายผ้าไตรบังสุกุลก็ดี ผ้าบังสุกุลก็ดี ในช่วงครั้งสุดท้ายของงานบำเพ็ญกุศลศพของป้อตุ๊สอนนะครับ ลำดับต่อไปน้อมเจริญปอนนะครับ ป้อ สจ. ยุทธ คำแปงนะครับ สมาชิกองค์การบริหารส่วนจังหวัดเชียงใหม่ ได้เมตตาให้เกียรติ เป๋นผู้ที่ทอดถวายผ้าไตรบังสุกุล ไตรตี้นึ่ง ไตรเปิด แก่เฮาต้านตังหลายเน่อ น้อมเจริญปอนได้เลย ในลำดับต่อไปขอกราบอาราธนานิมนต์หลวงพ่อท่านพระครูประภัสปัญญากร เจ้าอาวาสวัดหางดง ได้เมตตาลูกศิษย์ลูกหาพิจารณาผ้าไตรบังสุกุล ไตรเปิด เอาไว้ตังเหนือ แก่เฮาต้านตังหลาย เอาไว้ตังเหนือ ทุกคน เฮาต้านตังหลาย ขึ้นกราบพระบาทสรวงอกเน่อ นะ ซุกอย่างตะกี้ก็ได้ ครูบาอาจ๋ารย์สั่งสอนว่า คืนเก๊าต๋านหื้อได้กิ๋นหน่วยต๋าน เกิ่งก๋างตางม้าลงมาบ่ได้กิ๋นหยังสักอย่าง วันนี้เฮาจะได้บำเพ็ญบุญในช่วงสุดท้าย ก็ไปตวยกั๋นหื้อสุด ไปหื้อเถิงป๋ายมันเหีย จะได้กิ๋นหน่วยไม้ ได้กิ๋นผลของอานิสงส์ตี้เฮาทำ กราบขอบพระคุณในเมตตาบารมีธรรมของท่านพระครูประภัสปัญญากร เจ้าอาวาสวัดหางดง ซึ่งจะได้เมตตาลูกศิษย์ลูกหามาโดยตลอด ในลำดับต่อไปเฮาจะได้ทอดผ้าไตรบังสุกุล จ๋ำนวนแปดไตรตวยกั๋น น้อมเจิญเจริญปอน โยมป้อนายกองค์การบริหารส่วนตำบลน้ำปะหลวง ป้อเจริญ ซ้อนฟั่น ได้เมตตาผ้าไตรบังสุกุลไตรตี้นึ่ง ลำดับต่อไปน้อมเจิญเจริญปอน คุณโยมป้อกำนันอรุณ ซ้อนฟั่น ผ้าไตรบังสุกุลไตรตี้สอง น้อมเจิญเจริญปอน ป้อรองนายกองค์การบริหารส่วนตำบลถนอมสิทธิเรือน ผ้าไตรบังสุกุลไตรตี้สาม ลำดับต่อไปน้อมเจิญเจริญปอน ท่านสารวัตรกำนันตำบลน้ำบ่อหลุก สุรพล หาญกำจัด ผ้าไตรบังสุกุลไตรตี้สี่ น้อมเจิญเจริญปอน ท่านสารวัตรกำนันมานพ ซ้อนฟั่น ถูกต้องเนาะท่านเนาะ ถ้าบ่ถูกบ่ลุกนะ แซวเล่นโยมป้อบ่ได้เน่อ ในลำดับต่อไป น้อมเจิญเจริญปอน ท่าน ส อบต. จำนาน ศรีธิเรือน ส อบต. บ้านสันเหนือ หมู่ตี้ 10 นะ น้อมเจิญเจริญปอน ท่านผู้ใหญ่บ้านหมู่ตี้ 6 แม่หลวงนันทนา บ่ฮู้จักนามสกุล บ่ทำหื้อร่วมงานกั๋นก็ได้ น้อมเจิญเจริญปอน โยมแม่กำนัน อดีตกำนันพรทิพย์ ตาสาย ผ้าไตรบังสุกุล ไตรตี้แปดก็ดี กราบอาราธนานิมนต์ท่านพระครูสมุ ท่านพระครูสมุ ท่านพระครูเถระแห่งวัดอุทิศประชาราม ท่านพระอาจ๋ารย์สมุรุ่งโรจน์แห่งวัดดอยตุ๊โก หลวงพ่อท่านพระครูอรุณบวรรัตน์แห่งวัดต้าโป่ง ท่านพระอาจ๋ารย์สมศักดิ์แห่งวัดศรีอุดม ท่านพระอาจ๋ารย์แห่งวัดห้วยโท้ง ท่านพระมหาแห่งวัด ดจงแจ้ง หลวงพ่อวัดต้นแก้ว ป่าตึงโรงวัวครับ กราบอาราธนานิมนต์ครับ อาราธนาหลวงพ่อเลยแห่งวัดจอมแจ้ง นำรูป รูปตี้แปดนะครับ ต้องวางหน่อย ขึ้นลง วัฏสังขารา อุปาทวยธัมมิโน อุปาทิตัง นิรุชฌันติ เตสัง วุปสโม ทุกโข โส ยะถิ ธัมโม จะ อะยัง นิฏฐันติ โต เปตานะ ปูชา จะ กะตา อุณานะ วะรัญ จะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง อะสุตัง อะนัปปะกันติ เอากล้องตั้ง ลำดับต่อไป น้อมเจิญเจริญปอน คุณโยมป้อมานิดนะฮะ นามสกุลปราดอาภาพรนะครับ ได้เมตตาทอดผ้าไตรบังสุกุล เป็นลำดับต่อไป ลำดับต่อไปน้อมเจิญเจริญปอน ป้อมนูน สุวรรณ น้อมเจิญเจริญปอน โยมป้อ ส อบต. ประเสริฐ วรรณราช ได้เมตตาทอดผ้าไตรบังสุกุล ลำดับต่อไปเฮาจะทอดผ้าบังสุกุลทับไปเลยนะครับ เจ็ดชุด รวมกั๋นทั้งหมดเป๋นแปดชุด พอดีแปดช่องนะครับ น้อมเจิญเจริญปอน ท่านที่มีผ้าบังสุกุลชุดเล็กอยู่ ลุกขึ้นไปเลยนะครับ ลุกขึ้นไปเลย เพราะว่าจะได้บ่เป๋นก๋านเสียเวลาเนาะ พระเถราอาจารย์ยังมีภาระงานต้องไปคุมสอบนักธรรมแหมอยู่ ดังนั้นเฮาจ้วนด้วยระยะเวลา ขอหื้อท่านตังหลายแบ่งจัดเข้าหากั๋นนะครับ ซึ่งประธานสถานสอบก็ดี คณะกรรมการสนามสอบก็ดี อยู่ตี้นี่หมดนะท่าน ท่านตี้เจ้า เอาแป๋งเพิ่งวาง พระเถราอาจารย์ เพิ่งวางก่อน เอาแป๋ง สอบก่อนก็ได้นะครับ ขอหื้อท่านนะครับ แปดช่องนะครับ ขอจัดไว้ เอาไตก่อน เอาไว้ของท่าน ลำดับต่อไปขอกราบอาราธนาท่านพระครูประภัสปัญญากร หลวงพ่อท่านพระครูอรุณบวรรัตน์ งพ่อท่านพระครูสมุห์เสนะ หลวงพ่อพระอาจารย์สมุห์รุ่งโรจน์ หลวงพ่อพระอาจารย์วัดป่าตึงโรงวัว หลวงพ่อท่านพระอาจารย์วัดศรีอุดม หลวงพ่อท่านพระอาจารย์วัดจอมแจ้ง ได้เมตตาพิจารณาผ้าไตรบังสุกุลเป๋นลำดับต่อไป แปดรูป ขอกราบอาราธนานิมนต์ครับ หมู่เฮาเจ้าข้าจุ๊ผู้จุ๊คน ประนมมือขึ้นกลางระหว่างทรวงอกเน่อ รูปสุดท้ายขออาราธนานิมนต์วัดห้วยโทงนะครับ รูปสุดท้าย แปดต๋นพอดี วัฏสังขารา อุปาทวยธัมมิโน อุปาทิตวา นิรุชฌันติ เตสัง วุปสโม สุโข ยะติธัมโม จะ อะยัง วิจ สาธุ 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 ครับ ขอบพระคุณในเมตตาบารมีธรรมของครูบาอาจารย์เจ้าทุกต๋นทุกองค์นะครับ ตี้ได้เมตตาศิษย์ลูกหา พิจารณาผ้าไตรบังสุกุล ผ้าบังสุกุลชุดแรกก็ดี ลำดับไป จะเป๋นผ้าไตรบังสุกุลปิด ไตรบังสุกุลสุดท้าย ขอน้อมเจริญพร ผู้ใหญ่บ้านหมู่ตี้ 10 บ้านสันเหนือ ป้อหลวงป้อสุพร มณีโชชัย ได้เมตตา นำผ้าไตรบังสุกุลปิด ทอดถวายหน้าสรีระสังขารของตุ๊ป้อสอน เป๋นลำดับต่อไป อันนี้ก็ลุยตวยกั๋นมาขนาดเนาะ ตั้งแต่วันแรก ตั้งแต่วันแรกจ๋นตะฮอดวันนี้นะครับ ก็ยังบ่ได้อยู่บ่ได้หยังกั๋น งานราษฎร์งานหลวงนะ โมทนาป้อหลวงป้อสุพร มณีโชชัย ลำดับต่อไปขอกราบอาราธนา หลวงพ่อท่านพระครูบาหนุนดวง แห่งวัดหนองหวาย ได้เมตตาเป๋นประธานสงฆ์พิจารณาผ้าไตรบังสุกุลปิด เป๋นลำดับต่อไป หมู่เฮาเจ้าข้าจุ๊ผู้จุ๊คน ประนมมือขึ้นกลางระหว่างทรวงอกเน่อ ครูบาอภิชัยขาวปี เปิ้นเกยกล่าวเอาไว้ว่า ใผจะรวยบ่รวยนี่ดูตี้ท่าประนมมือ ถ้าประนมมืองาม ตั้งสง่าผ่าเผย อันนั้นนะมือของคนจะรวย จะว่าเอาไหว้อยู่ตี้อ่างขานี่ก็ได้ ต่ำลง ต่ำลง ไหลวิ่งลู่ลงสู่ตี้ต่ำ ดังนั้นตั้งจิตตั้งใจ๋ของบรรดาบรรดา บ่ได้แบ่งบ่ได้หาร ตั้งจิตหื้องาม เอาไว้กับเนื้อกับตั๋วเน่อ อิ ปุญญัง ปะสิตัง อะนะปะกันติ จุติ จุตัง อะระหันตุติ สาธุ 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 สำหรับช่วงพิธีการทอดถวายผ้าไตรบังสุกุลก็ดี ผ้าบังสุกุลชุดเล็กก็ดี ก็เป๋นตี้ประมวลเสร็จเรียบร้อย เฮาท่านตังหลายนะครับ ต่อไป เฮาท่านตังหลายจะเข้าสู่รับพิธีกรรมพิธีการในช่วงวาระสุดท้ายของสังฆธรรมข้อตี้สอง ของเฮาท่านตังหลายสงบจิตสงบใจ๋ โอ้ เอาอย่างรวดเร็วนะ ก็สำหรับป้อตุ๊สอนเปิ้นก็เป๋นคนบ้านเดิมอยู่บ้านสันเหนือนะครับ สิริอายุได้ 90 ปี๋ ก็ได้ล้มป่วยในช่วงปี๋ก่อน เจ็บออดๆ แอดๆ ก็ได้มาพักฮักษาเนื้อฮักษาตั๋วตี้วัดห้วยพระเจ้าของเฮาอยู่ช่วงนึ่ง หลังจากหายจากโรคภัยไข้เจ็บแล้วก็ได้เดินทางกลับไปพำนัก พักพิงอยู่ตี้สำนักสงฆ์เจดีย์ขาว อำเภอฮอด จ๋นวาระสุดท้ายของสังขาร ป้ออาจ๋ารย์ครูบาเปิ้นก็มรณภาพ ตอดก๋ายถลายขันธ์ไป สิ่งสุดท้ายปลายทางของคนเฮาตี้เกิดมาเป๋นมนุษย์ก็บ่ได้คาดหวังอะหยัง หวังเพียงแค่ว่าตั๋วเก่าตอดก๋ายถลายขันธ์ต๋ายไปแล้ว ก็หวังว่าจะมีลูกมีหลาน มีญาติพี่น้องได้อุ้มวาระสังขารใส่ในหีบ ใส่ในล่อง โยงใส่ในกองฟอน แล้วก็เผาไป เต้านั้นคือสังขารคน ในลำดับต่อไป ขอน้อมเจิญเจริญปอน เฮาท่านทุกคนทุกท่านได้เมตต๋ายืนขึ้น สงบจิตสงบใจ๋ สำรวมก๋าย วาจ๋า และใจ๋ ผ่อยังล่อง ผ่อยังฮูปตี้ปราสาท ส่งจิตหื้อท่านได้ขึ้นสู่สวรรค์จั๊นสัมปรายภพสืบไป ลำดับต่อไปขอกราบอาราธนาท่านพระสงฆ์ ครูบาอาจ๋ารย์เจ้าได้เมตต๋าวางดอกไม้จันทน์ เป๋นลำดับต่อไป ขอกราบอาราธนานิมนต์ครับ ลำดับต่อไปน้อมเจิญเจริญปอนโยมป้อจาย ได้เมตต๋าหื้อเกียรติแก่ท่านเจ้าภาพ เข้าถวายสักการะด้วยดอกไม้จันทน์ในวาระสุดท้ายของสังขารธรรมข้อตี้สอง ถัดแต่นั้นไปก็น้อมเจิญเจริญปอน โยมอิสตรีทุกคนทุกท่านได้เข้าทอดถวายดอกไม้จันทน์เป๋นลำดับต่อไป รอด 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 สำหรับงานเป๋นงานต๋ายนี่ ใผก็บ่อยากจะเจอสักคนสักท่านนะครับ กำบ่าเก่าก็เป๋นว่า ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไข้ อันนี้เฮาได้ฮ่วมกั๋นสรีระสังขารของป้อทุสร เขมทัตโน มาสู่สุสานป่าจ๊า แล้วก็ได้จ้วยกั๋นส่งสก๋านตางธาตุเป๋นดีเป๋นงามเรียบร้อย ถือว่าอานิสงส์ก็ไปจ้วยปกคุ้มเฮา วันใดวันนึ่งตี้เฮาท่านตังหลายได้ละสังขารไปแล้ว ก็ย่อมจะมีคนมาจ้วยหาบจ้วยหาม สังขารธรรมเฮาไปใส่ยังล่องยังผาสาท ใส่ในป๋องฟอนเจียะท่าน สำหรับตั๋วตุ๊จ๊างนี่บ่ได้ปรารถนาหยังนะท่าน หวังว่าถ้าตุ๊จ๊างต๋าย ได้ต๋ายละโลกไปวันใดวันนึ่ง ก็หวังว่าศรัทธาจะได้ไปจ้วยกั๋นเจียะท่าน ในลำดับต่อไปน้อมเจิญเจริญปอนลูกหลาน น้องก็ดี ลูกหลานก็ดีของป้อทุสร ไปอยู่ตี้หน้าศพเนาะ เฮาจะได้ขอขมาศพ ป้อหนานอาจ๋ารย์ได้นำกล่าวกำขอขมาศพเป๋นลำดับต่อไปเนาะ โยมแม่เอ้ย เปียพันธุ์ ยงวัฒน์ ประธาน พี่น้องลูกเต้าหลานๆ ของตุ๊ลุงสอน เดี๋ยวจะได้ขอขมาสรีระสังขารตุ๊ลุงเนาะ เดี๋ยววันตานน้อยมาตรงหมู่ตรงมวลเนอะ มาถอดรองเท้าอย่า ถอดรองเท้าดี เอาเท้าแนบกับปฐวีธาตุจะดี กายกัมมัง วจีกัมมัง มโนกัมมัง มโนกัมมัง ปมาทะโตสัง ปมาทะโตสัง สัพพังโตสัง สัพพังโตสัง ขะมันตุโน ขะมันตุโน กายกัมมัง กายกัมมัง วจีกัมมัง วจีกัมมัง มโนกัมมัง มโนกัมมัง สันติจะโตสัง สันติจะโต สัง ปมาทะโตสัง ปมาทะโตสัง สัพพังโตสัง สัพพังโตสัง ขะมันตุโน ขะมันตุโน กายกัมมัง กายกัมมัง วจีกัมมัง วจีกัมมัง มโนกัมมัง มโนกัมมัง สันติจะโตสัง สันติจะโต สัง ปมาทะโตสัง ปมาทะโตสัง สัพพังโตสัง สัพพังโตสัง ขะมันตุโน ขะมันตุโน พี่น้องศรัทธาเขา ลูกเต้าเขา ดอกไม้ ไปสักการะตุ๊ลุง เอาฮูปมาก็ได้ ปู่สายโยงทอดแล้ว วางไว้ตี้โต๊ะนี้ เพราะว่าปู่สายโยงได้ทอดละ ก็จบพิธีก๋านขอมาเปียงเต้าอี้เอง จากนั้นคงจะเป๋นหน้าตี้ของศรัทธาปี้น้องนะครับเนาะ คนหนุ่มก๋ำลังจ้วยกั๋น ตานแฮงตานบ่า ยกสรีระสังขารตุ๊ลุง ลงจากปราสาท ตี้จะได้ประกอบพิธีประชุมเพลิงต่อไปครับ อ้าว ขอแฮงป้อตุ๊จ๊างกำ มีไหน ป้อหลาย เอา ป้อสุมนัส ไฟกลาง ลุกขึ้น ป้อดวงทิพย์ พรหมปัญญา ไป เฮาจ๋ำจื้อศรัทธาเฮาได้กู้คนเลยนะท่าน ด้านสันเหนือเนี่ย ถ้าเฮาปัดปอนผ่านจะแลงมากู้คนละ เดี๋ยวเฮาขอแฮงป้อจายยกจ้วยกั๋นหาม ก้อยๆ ดึงนะท่าน หื้อจ๋ำเอาไว้ว่าทุกอย่างบนโลกนี้ล้วนมีราคา มีคุณค่าเป๋นของตนเอง ก๋านตี้เฮากระทำอะหยังตี้ขาดก๋านยั้งคิด เฮาอาจจะสูญเสียและเสียใจ๋ในภายหลัง ดังนั้นนี่ก้อยๆ ท่าน ก้อยๆ ก้อยๆ บ่ต้องฟั่งท่าน ก้อยๆ ป๋งออก ก้อยๆ ป๋งออก บ่ต้องฟั่ง ถ้าฟั่งนี่อายุจะบ่เถิง 90 เหมือนตุ๊ป้อนะ ใจ๋เย็นๆ จะได้เถิง 90 อย่างเปิ้น เดี๋ยวเฮาจะเอาปราสาทไว้ตังบนหีบล่องแหมกำเนาะ เฮาจะเอาหีบไว้ตังปื๊นปราสาทนะ เดี๋ยวเฮาจะเอาเลื่อยแตงต๋งของปราสาทออก เพราะว่าเฮากั๋วว่าสรีระสังขารจะบ่หยวดลงตังปื๊น แล้วจะเป๋นปัญหาภายหลัง แม่รำไพ เอ๊ะ ย้ายมาตรงเอ๊ะก็ได้ไหม แต่มันจะว่า เอาแก้เจื้อกเก๊นปื๊นปราสาทเนี่ยกำ มันเก็บปื๊นมันบ่ใจ้จะยกได้ ถ้าบ่แก้ไม้เก๊นออกอะ หอยเป๋นคนโบกกับเมาเหรอ พระอาจ๋ารย์ต้อมกา ป้อหนาน บวชมาละ ไอ้ ญาติพี่น้องเรียวไผ่จะไปผ่อสรีระสังขารธรรม ครั้งสุดท้ายของป้อตุ๊สอน ก็ไปดูเนาะ ไปพิจารณาเนี่ย อสุภกรรมฐาน 10 อย่าง ก๋ายอันไร้วิญญาณ น้ำเลือด น้ำหนอง น้ำไคล ตุ่มพุพองขึ้นมา สีผิว กลิ่นที เป๋นอสุภกรรมฐาน 10 อย่างในบวรพระศาสนา 1 ใน 40 ของสมถกรรมฐาน เอาไปจ้วยกั๋นดู จากนั้นก็จะได้เอาน้ำมะพร้าวล้าง หดโซ่ยหน้าของป้อตุ๊สอนเป๋นลำดับไป ไปแยงเนี่ย อันตี้นุ่งผ้าขาวอะ ต้องไปดูเนี่ย พิจารณาสังขารธรรม บ่ผิดนะต้าน บ่ผิด พระสงฆ์องค์เณรขี่รถขี่รางนี้ในต๋ามพระวินัยบ่ผิด พระพุทธเจ้าได้บัญญัติเอาไว้ว่า พระภิกษุไม่พึงขับขี่ยานที่มีจิตและวิญญาณ นั่นหมายความว่าขี่งัว ขี่ม้า ขี่โค ขี่กระบือ บ่ได้ แต่รถเครื่องรถยนต์มันบ่มีจิตวิญญาณ แต่มันเป๋นโลกาวัชชะ เปิ้นฮ้องว่าโลกมองว่าไม่เหมาะสม เป๋นก๋านกระทำของฆราวาสบ่ได้ แต่ถ้าต๋ามหลักพระธรรมวินัยบ่ผิดนะครับ บ่ผิดพระวินัย บ่ผิดศีล ดังนั้นนี่ จะไปกึ๊ดนะ ยึดนับถือนับกลับไปไหนก็ได้นะ นับกว่าเก่าก็ได้ กราบอาราธนาพระสงฆ์จตุรวัตรสี่รูป ได้นั่งเทียบอาสนะรับรอง ก็จะได้สวดหน้าไฟ เป๋นวาระครั้งสุดท้าย แก่ป้อตุสร เขมมัทโน เดี๋ยวรอก่อนเน่อ รอก่อนนะ เมตตารอกำ กำหน้ากำหลัง เออ ก็ตัดไม้เป๋นก้อมไม่หมด ปุ้นละอะหยังปุ้น ได้ก็ โอ้ ไปถอยโถวากำปราสาทหน้าหลัง ปี๋แล้วก็ โอ้ ตัดอย่างนี้ล่ะ ก็กำเนาะ กำปราสาทกว่า เขามาไฟมันไหม้มันหยอด ไม้อย่างไม้แห้ง ตกลงมานะครับ ไปเอาไม้ขนุนก็ได้ เออ เตียนศาลาช่วยกั๋น เอ๊ะ มันเอียงกั๋นหาท่าน แยงเหรอ บ่ใจ้ง่ายๆ นะ ท่านส่งตุ๊เจ้านะ อี๊ด เหลือจาวบ้านแถม 100 เต้า 1,000 เต้า 10 ปอย 20 ปอย บ่เต้า นึ่งปอยล้อนะ 10 ปอยล้อ 20 ปอยล้อ บ่เต้าปอยล้อตุ๊เจ้า เปิ้นว่า อีก ซ้ำตุ๊เจ้านี่เปิ้นก็ถือว่ามรณภาพเนาะ เสียชีวิตในหน้าที่ ดังนั้นนี่เฮาท่านตังหลายก็ต้องทำหื้อดีหื้องาม ทำเป๋นเล่นบ่ได้ เพราะว่าจารีตประเพณีเก่าเปิ้นมี บ่ใจ้ว่าอย่างคนบ้านมาไว้คืนสองคืน แล้วก็ลากเข้าสู่สุสานป่าจ๊า มันบ่ใจ้จะอั้น ดังนั้นเฮาก็ต้องทำหื้อถูก หื้อสม หื้อต๋ามควร หื้อดีหื้องาม ต๋ามแบบป้อโบราณประเพณีตี้เปิ้นมีมา เดี๋ยวอดใจ๋รอกั๋นกำ ไหนๆ ก็อยู่ตวยกั๋นมาได้วัน ก็อยู่ตวยกั๋นแหมสักกำนึ่งนะครับ หื้อเสร็จก๋านเสร็จงานดีๆ เนาะ เดี๋ยวเฮาจะได้มีพิธีกรรมพิธีก๋านช่วงสุดท้าย คือก๋านสวดหน้าไฟ ส่งสการ ตางคาบทักษิณานุปทานกิจ อุจิตตะดวงวิญญาณของป้อตุสร เขมมัทโน แหมกำนึ่ง คนเอาเน่อศรัทธา ศาลามีสองสามคนหั้น บ่ต้องไปเฮ่งเปิ้นนัก เพราะเฮาไปแยกแตนเปิ้นไปจ้าง มันก็อดเอา ตุ๊เจ้าก็อดเอาอยู่ประเดี๋ยวนี้นะ ศาลาพร้อมแล้ว ถ้าตุ๊จ๊างไต่นี่มันสัก 3 คืน วันนั้นนะ อีฟ บ่ไหวฮะ เอ็นดูคนตี้อยู่ตังหลัง ไหนนะ จะสั่งป้อสั่งแม่ตั๋วเก่าไว้ก่อน จะสั่งอี่แม่ว่า ตุ๊ก บ่ได้หลับ บ่ได้นอน ลำดับต่อไปน้อมเจิญเจริญพร เฮาท่านตังหลายประนมมือขึ้นก๋างระหว่างทรวงอก แล้วก็ค้อมศีรษะลงเน่อ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา ปุญญัง มะหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ ลำดับต่อไป เฮาจะเข้าสู่ช่วงสุดท้าย สไลด์แอดแล้วเหรอ เรียบร้อย ลำดับต่อไปน้อมกราบอาราธนานิมนต์ท่านสมุรุ่งโรจน์ ทิตะคุณโน เจ้าสำนักวัดดอยตุ๊โก ได้จุด ตุ๊จ๊างก็ใค่จุดมา กั๋วมันจะไหม้เวยแล้วก่อน เฮาท่านตังหลายประนมมือขึ้นก๋างระหว่างทรวงอก เดี๋ยวพระสงฆ์จตุรวัตรสี่รูปจะได้สวดหน้าไฟเป๋นลำดับต่อไปเน่อ รอบอกไฟลุกตี้นึ่งขึ้นก่อนเน่อท่านเน่อ ตปัจจโย วิปโยคปัจจโย อัตถิปัจจโย นัตถิปัจจโย ตปัจจโย อวิปตปัจจโย ทินนา สังฆามิ สุปฏิฏฐิตา ทิฏฐรัตตา หิตายะ สัจจานะโส อุปปาทิโส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา ลาภา รัญจะ ภิกขุนะ มานุปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะภะกันติ สาธุทุกคนทุกท่านเนาะ โชคดีมีชัย เดินทางกลับบ้านโดยสวัสดิภาพ หลวงพ่ออายุ 90 เนาะ เกิดปี๋ 78 นะ แต่เจ้าอันนี้เขาเล่าให้ฟังไปนะ ส่วนพิธีการประชุมเพลิงสรีสังขารตุลุงสอน เดี๋ยวมาทำให้เรียบร้อยก็ จะรีบมาช่วยกันก่อนที่จะปิดเต็นท์นะพี่น้อง ตรงนี้นะครับ ขอบคุณครับ นมัสการพระคุณเจ้าทุกรูป ตลอดถึงยังท่านประธานในพิธีสงฆ์นะครับ ตลอดถึงพระฆราวาส ขอบคุณทุกท่าน พี่น้องก็อยู่ที่นี่ครบรอบขึ้นมาปีแล้วครับ มามีเต็นท์ เข้าใจเก็บ เก็บตั๊กตรงนี้ทีเดียวเนาะ เดี๋ยวเราไปส่งเข้าทีเดียวนะครับ ขอบคุณครับ ในโอกาสนี้ครับ ขอให้โชคดีมีชัย อยู่ดีมีสุข เอ้ย ไม่กันน้ำมัน เดี๋ยวก็กินมาก่อน ให้ยืมมีดเปิ้นมา เอา โอ้ย อยู่ปู๊น ป้อพงษ์ อะหยังน่ะ กั๋วแกกะ ก็ลูกเพื่อนกันน้ำมันน้ำมันนะครับเนอะ มาทำไปไหนแล้วก็เนอะ ขอบคุณนะครับ อย่าไปลืม ก็ไปดูได้เลย ได้ ขอบคุณนะครับป้อ วันนี้อย่างเดียวนะครับ ตั้งแต่จากนี้อยู่แค่สักวันหนึ่งเราดีๆ ถ่ายคู่มือการถ่ายรูปเอาไว้ติดบ้าน อย่างไรนะ ต้องขอหลวดล้วงไว้ เอาน้ำแข็งแห้งออกมา มันเป๋นมือเลยอะ เป๋นมือเป๋นก้อนนะ ติดปลายก้อนนะ ครับ เป๋น เป๋นหน้าอก เป๋นตี้คอ ตี้ขา ตกมาแล้วนะ วันเที่ยงมาวันนั้น โบ๊ะ โบ๊ะ ไอ้สอง โบ๊ะ แตก แล้วก็ผมกลัว ก็มีวิทยุตัวนะ 20,000 แทนตี้จะปะตั้งอะไรเงี้ย 20,000 เลี้ยงห้อง 20,000 บาท เอาไม่ได้ ตะกี้ไม่ได้จบ ไม่ มันก็ต้องเผื่อไปว่า นี่ให้กินข้าวทำไม เอาไปแล้วบอกเขามีว่า แอด แอด เดี๋ยวเข้าละ เออ ลุงจันทร์นะครับ